숲 가장자리에서 햇빛이 나무십 사이로 쏟아져 길이 얼룩덜룩한 빛으로 칠해지고 새들이 노래합니다. 작은 다람쥐가 숲길의 어두운 입구를 응시하며 불안한 눈빛으로 지켜보고 있다. 아침 공기는 고요하게 맴돌고 나무잎의 흔들림과 다람쥐의 빠른 숨소리만이 이를 깬다. 모든 그림자는 비밀을 품고 있는 듯하고 나무잎의 바스락거림은 작은 생명체에게 잠재적인 위협이 되는 듯하다. 숲은 침묵 속에 깊이 기다리고 다람쥐는 미지의 여정의 문턱에서 망설인다. 아늑한 다람쥐 집 안에서 어린 다람쥐 한 마리가 여행을 준비하며 작은 도토리 가방을 부지런히 챙기고 있습니다. 어린 다람쥐는 뒤를 돌아보며 걱정스러운 표정으로 얼굴을 찡그렸다. 어미 다람쥐는 격려하는 따뜻한 미소를 지으며 침묵의 안심이 방을 가득 채운다. 도토리 가방이 닫히고 어린 다람쥐의 운명은 엄마의 안심시키는 몸짓으로 봉인된다. 햇빛이 나무잎 사이로 스며들고 다람쥐 한 마리가 숲길로 조심스럽게 발을 내디디며 감각을 곤두세운다. 다람쥐는 멈춰 서서 작은 눈으로 주위를 두리번거리며 어떤 움직임이나 소리에도 경계한다. 바람의 나무잎이 갑자기 바스락거리는 소리에 다람쥐는 공황 상태에 빠진다. 꼬리를 획 쳐들며 다람쥐는 나무의 안전한 곳으로 재빨리 들어가 녹색 속으로 사라졌다. 햇빛이 숲길을 얼룩지게 비추며 조심스러운 다람쥐가 미지의 세계로 모험을 떠납니다. 다람쥐는 잠시 멈춰 섰고 작은 눈은 경계하며 거대한 나무 뿌리가 나타나 길을 막는 자연적인 장벽이 되었다. 반짝이는 시냇물이 길을 가로질러 숲의 수간을 액체 거울처럼 비추고 있습니다. 다람쥐는 물가에서 망설이며 수염을 실룩이며 건너갈까 고민한다. 용기를 내어 그것은 도약한다. 생생한 녹색을 배경으로 작은 갈색 그림자가 반대편에서 안전하게 숲풀 속으로 재빨리 들어가 빽빽한 숲속으로 사라진다. 울창한 숲의 덮개 사이로 햇빛이 스며들어 작은 시내가 덤불 속을 가로지르는 숲길을 비춘다. 다람쥐 한 마리가 부지런히 일하며 작은 잎사귀 배를 만들고 눈은 굳은 결의로 그 일에 집중합니다. 나무잎 배가 출발했지만 물살이 너무 세서 작은 배를 휩쓸어갈 위험에 처했다. 절망한 다람쥐는 격렬한 물살이 삼키려 하자 작은 발로 나뭇가지를 향해 뻗었다. 마지막 기세로 그것은 나뭇가지를 움켜쥐고 물의 소나귀에서 벗어나 간신히 급류의 경로를 피했다. 토끼가 멈춰서서 코를 실룩이며 다람쥐를 만나는 숲길에 햇빛이 부서져 내린다. 토끼는 발로 몸짓하며 빽빽한 덤불 속 숨겨진 지름길을 가리켰다. 다람쥐는 알지 못했지만 내레이션, 그 길은 늑대가 자주 나타나는 위험한 곳입니다. 다람쥐는 흥분해서 제잘거리고 호기심으로 눈이 빛나며 앞에 도사린 위험을 알지 못한다. 숲의 기만적인 아름다움 아래에서 순수한 교환이 펼쳐지고 침묵의 위협이 드리워진다. 숲길은 황혼 속으로 사라지고 그림자는 길어지고 공기는 차가워진다. 외로운 다람쥐 한 마리가 멈춰서서 작은 눈을 공포로 가득 채웠다. 저 멀리 늑대의 울부짖음이 나무 사이로 울려 퍼지며 황혼의 고요함을 꿰뚫습니다. 어둠이 짙어지는 숲이 다가오면서 생물은 공포에 휩싸이고 숲은 그것을 둘러싸며 좁혀든다. 길을 잃고 방향 감각을 잃은 채 다가오는 어둠 속에서 벗어나기 위해 허둥지둥 찾고 있습니다. 나무잎이 스치는 소리마다 포식자처럼 들린다. 어두운 숲길에서 외로운 다람쥐 한 마리가 두려움에 눈을 반짝이며 떨고 있다. 반딧불이 한 마리가 나타나
그 빛은 압도적인 어둠 속에서 작은 등불과 같습니다. 반딧불이는 부드럽게 원을 그리며 겁에 질린 생명체에게 침묵 속에서 위안과 지침을 제공합니다. 고요함 속에서 희망이 깜박인다. 두려움과 빛의 약속 사이의 연약한 춤. 숲속에서 반딧불이가 다람쥐를 고대 나무다리로 이끌었고 그 다리의 널빤지는 시간과 날씨에 의해 부드럽게 마모되었습니다. 다리의 처짐과 다람쥐의 망설이는 발 아래에서 삐걱거리는 소리는 다리의 나이와 허약함을 증명한다. 달빛이 나무십 사이로 스며들어 흔들리는 구조물 주변에서 반딧불이의 빛과 함께 춤추는 기괴한 그림자를 드리운다. 다람쥐는 잠시 멈춰 섰고 작은 눈은 깜박이는 불빛을 비추며 필요성에 대한 위험을 평가했다. 꼬리를 단호하게 털며 다람쥐는 행운을 믿고 낡은 나무다리를 건너 위험한 여정을 시작한다. 어둠 속에서 외로운 다람쥐 한 마리가 나무다리 가장자리에서 용기를 낸다. 다리는 음산하게 흔들리고 달빛이 비치는 숲을 배경으로 어두운 그림자를 드리운다. 각 걸음은 커져가는 공포와의 싸움이며 작은 발은 거친 나무를 움켜잡습니다. 바람이 나무 사이로 속삭이며 다람쥐의 심장이 멎을 듯한 공포를 증폭시킨다. 그녀의 눈은 커지고 아래 어두운 숲에 벅찬 광활함을 반영했다. 다리의 흔들림에 맞선 필사적인 질주. 매 순간이 생존을 위한 시험이었다. 다람쥐 한 마리가 낡은 나무 다리를 가로질러 재빨리 움직이며 작은 심장이 발걸음마다 두근거립니다. 작은 생명체는 안도의 한숨을 내쉬며 보이지 않는 위험으로 가득했던 여정을 뒤로한다. 반딧불이가 나타나 그들의 더섭는 빗줄기가 숲길에 마법 같은 빛을 드리운다. 반딧불이는 다람쥐가 밤속으로 더 깊이 들어가도록 격려하는 등불 역할을 한다. 숲이 침묵 속에 고대 비밀로 가득 찬 채 그림자가 다람쥐 주위에서 춤을 춥니다. 새벽의 첫 빛이 수간을 뚫고 지나가면서 숲이 깨어나고 길을 금빛 줄무늬로 물들입니다. 숲길 끝에서 다람쥐의 마음속에 희망의 불꽃이 튄다. 앞길이 손짓하며 빽빽한 숲에서 벗어날 것을 약속합니다. 다람쥐는 잠시 멈춰 미지의 세계로 모험을 떠나기 전 잠시 생각에 잠긴다. 다람쥐는 앞으로 나아가며 새벽을 맞이하며 새로운 결의에 찬다. 빽빽한 나무십 사이로 아침 햇살이 스며들어 좁은 숲길을 비춘다. 호기심 많은 다람쥐가 재빨리 움직이며 작은 발이 부드럽게 흙길을 걷습니다. 그 길은 갑자기 끝나고 넓고 햇볕이 잘 드는 들판에 숨막히는 광경을 드러냅니다. 다람쥐는 멈칫하며 뜻밖의 광경에 놀라 밝은 눈을 크게 떴다. 무한한 가능성의 세계가 눈앞에 펼쳐지고 작은 생애에 새로운 장이 열립니다. 광활하고 탁 트인 하늘 아래 들판이 모험과 무수한 경이로움을 약속하며 손짓한다. 햇빛이 넓은 들판을 비추고 한 마리 다람쥐가 움직이기 시작하며 광활한 녹지를 배경으로 작은 모습이 나타난다. 무한한 에너지를 가지고 다람쥐는 들판을 가로질러 재빨리 움직이며 흔들리는 풀밭을 배경으로 털이 복슬복슬한 줄무늬를 이룬다. 부드러운 바람이 들판을 스치며 다람쥐의 털을 장난스럽게 흩날리며 계속해서 여행을 이어갑니다. 작은 동물의 활기찬 존재를 인정하며 모든 풀잎이 다람쥐의 길에 고개를 숙이는 듯하다. 아침 햇살의 따뜻한 빛 속에 잠긴 다람쥐는 자연의 굳건한 생명력의 상징으로 나타납니다. 들판은 다람쥐 앞에 펼쳐져 있고 탁 트인 하늘 아래 무한한 기회와 모험의 공간입니다. 작은 다람쥐가 나무에서 뛰쳐나오며
햇빛이 숲바닥을 얼룩지게 하고 작은 심장이 기대감으로 두근거립니다. 그것은 숲속에서 기다리고 있는 익숙한 인물, 즉 아침 햇살에 털이 빛나는 어머니를 향해 달려갑니다. 즐거운 찍찍 소리와 함께 어린 다람쥐는 엄마의 품에 뛰어들어 부드러운 털에 얼굴을 묻었다. 어미 다람쥐는 새끼를 감싸 안고 가까이 끌어안으며 그들 사이에 침묵의 안심이 오고 간다. 따뜻함과 자부심으로 가득 찬 그녀의 눈은 무사히 돌아온 자식을 바라보며 그 모습을 지켜본다. 고요한 숲을 배경으로 재회의 부드러운 순간이 펼쳐지며 모성애에 대한 증거가 됩니다. 햇빛이 나무 사이로 스며들어 숲 가장자리를 비추고 다람쥐 한 마리가 경계하며 멈춰섰다. 다람쥐의 눈은 이전의 소심함과는 대조적으로 새로운 자신감을 반영한다. 그것은 그림자진 숲길을 돌아보며 변모한 자신을 조용히 인정한다. 이제 숲은 덜 위협적으로 보이고 다람쥐가 꼿꼿이 서 있는 모습이 더욱 매력적으로 보인다. 더 이상 두려움에 짓눌리지 않는 다람쥐의 자세는 자신감을 드러낸다. 아침 햇살의 미묘한 변화는 작은 생명체 내면의 심오한 변화를 반영합니다.